가나 간청단 여러분, 간다요입니다. 오늘 갑작스럽게 녹화를 이렇게 하게 됐는데요. 일단은 추워서 모가지에 이것 좀 했고요. 그리고 머리는 귀찮아서 안 감았어요 오늘. 좀 그렇게 녹화를 하게 된 점 좀 양해 부탁드리겠습니다. 그래서 오늘 좀 공지가 있어가지고 영상을 올렸는데요. 컷 편집 없이 그냥 요거 풀로 그냥 올려버리도록 하겠습니다. 앞으로 한 달? 한 달 동안 간다요가 좀 여러 가지 해보고 싶긴 했었어요, 예전부터. 게임을 올리든, 먹방을 올리든, 쿡방을 올리든, 뭐든 한번 올려보고 싶었고, 다양한 것들을 해보고 싶었는데, 요즘 그런 시즌인 것 같습니다. 편집도 그렇게 오래 걸리지 않을 것 같아요. 그런 컨텐츠들을 할 경우에 제가 웬만하면 생생하게 내가 하는 그 자체를 여러분들한테 그냥 보여드리고 싶은 거니까 그 중에서 잘된 것들을 선정해서 아니면은 뭐 꼭 선정해서 한다기보다도 그냥 내가 재밌어 했고 또 시청자분들도 재밌어 하셨고 뭐 그런 것들을 취합해서 나중 가서 주 컨텐츠로 할 수도 있는 거니까요. 언제까지만 색에서 하겠어. 색에서만 하는 것도 좀 지겹잖아. 색에서만 하는 것보다도 다양한 것들도 해보고 제가 어제 화이자 2차 맞아서 목 상태가 좀 안 좋아요. 좀 그저께 맞았는데 좀 목이 좀 붓네요. 이해 좀 해주세요. 그런 것들을 좀 뭔 얘기하고 있었지? 아무튼 한 달 정도 게임도 해보고 먹방도 해보고 여러 가지 해보려고 한다. 그거를 카페의 컨텐츠 신청란에 올려주시면 좋을 것 같습니다. 근데 그냥 뭐 이렇게 좀 올리는 게 좋을 것 같아요. 뭐 뭘 먹어라 이러지 마시고 그냥 먹방 해달라. 그러면 제가 냉장고 열어서 그냥 먹을 거 있으면 꺼내서 먹방을 한번 찍어서 유튜브에 올려보겠습니다. 그리고 뭐 게임 해달라. 게임은 너무 이거 너무 종류가 많아서 그냥 뭐 게임 해봐라. 그러면 롤 해서 한번 카편집해서 올려보고 그리고 쿡방 해달라. 뭐 쿡방 해달라. 그러면은 아이폰 13 프로를 내가 오늘 샀거든요. 지금 11월 17일 오후 5시 55분인데 좀 있으면 몇 분 뒤에 바로 업로드 할 건데 이 영상 유튜브에 아무튼 그랬 그게 오면은 이제 쿡방도 좀 찍을 수 있을 것 같긴 하네요. 그리고 또 뭐 있었더라? 내가 아까 잠깐 생각 좀 했었는데 잠깐만 이 커벤져 아무튼 뭐 아니면은 뭐 영화를 보고 리뷰를 해달라 그러면은 영화를 보고 리뷰를 할게요. 그 영화 뭐를 A를 보고 A 영화를 봤다. 그러면 A 영화를 보고 그 영화 봤더니 뭐 이런 거 재밌었고 이런 거 별로였고 이런 거 느낀 바가 있고 내가 간다요가 그런 것도 한번 해보고 그리고 뭐 갑자기 뭐 소세지가 만들어지는 과정이 궁금하다. 그러면은 그것도 조사를 해서 그냥 보여드릴게요. 그냥 적어놓고 매번 내가 조사를 해서 간단하게 조사를 해서 방송에서 말씀을 드릴게. 그럼 그냥 다 그냥 다 그냥 한번 해보도록 하겠습니다. 카페 가입을 하시고요. 컨텐츠 신청에다가 올리시면 좋겠습니다. 물론 찐팬만 가입해 주세요. 찐팬만. 저 원래 편애가 좀 심해요. 찐팬이냐 친팬 아니냐에 따라서 저 그렇게 심해. 원래 좀 그래 내가. 근데 나는 찐팬 아니더라도 나중에 내 찐팬으로 만들려고 노력은 해. 그게 중요한 거지. 뭐 찐팬이냐 지금 아니냐 뭐 편애하냐 이건 별로 중요하지 않잖아요. 그죠? 아무튼간에 세계사방을 올리는 게 저도 좀 질리고 일단 제일 중요한 게 세계사를 아무리 제가 라이트하게 지금 올려도
진짜 머리채 다 뜯어버리고 싶은 그 정치병 환자들이 다 사라지질 않아요. 다 사라지질 않아. 그래서 그 양반들이 어차피 다 사라지지 않을 거면 그 양반들보다도 그냥 간다요의 세계사 말고 다른 컨텐츠도 좋아해 주시는 많은 분들도 생기셔야 저한테 정치 얘기도 많이 안 물어보시고 어려운 철학적인 그런 거 너무 많이 물어보시는 분들도 많은데 뭐 잘못된 건 아닌데요. 어 너무 채널이 그렇게만 되면 안 되잖아요. 그래서 제가 이제 뭐 철학적인 질문하신 분들 다 꺼져라 이게 아니라 그분들도 있으시고 또 새로운 분들도 더 유입이 되시게끔 좀 하기 위한 조치로서 여러 가지를 좀 하려고 준비를 하고 있다. 그 정도로 이해를 해주시고 그게 단순하게 그냥 이 형이 그냥 간다요가 뭐 다양한 컨텐츠를 한번 시도를 해보고 뭐 시도라기보다도 그냥 해보고 솔직히 컷 편집도 거의 안 하고 그냥 편집이 세계사 영상이 편집이 좀 빡세요. 지도도 많이 들어가고 사진도 많이 들어가고 저희 편집자들이 솔직히 다른 유튜브 채널 편집자분들이 보시면 깜짝 놀랄 정도로 영상 하나 만드는 그 기간이 되게 오래 걸려요. 내가 지랄 맞게 하기도 하고. 음, 그래서 조금 좀 라이트하게 편집을 해서 생으로 여러분들한테 여러 모습들을 제가 보여드릴 수 있도록 한번 시도를 해보도록 하겠습니다. 자기들 이번에 요걸 올림으로써 내가 어떤 컨텐츠들을 올리고 싶어 하는지 그리고 우리 간청단분들이 어떤 컨텐츠들을 또 좋아하실지 이런 것도 또 알 수 있을 것 같아요. 이런 것도 한번 해봐야 되는 것 같아.